간다. 여기 또 못해. 또연이네 잡는다. 또연이네 잡는다. 맛있다. 또연이네 잡았다. 그래, 다 필요. 아니야. 왜 이렇게 느려? 왜 이렇게 느려? 아, 제가 와. 야, 꼼수가 아니야. 야가 배터리가 얼마 없어. 야가 제대로 안 되지. 여기서. 누가 되게 좋은 뺐어. 아니 왜 누나? 아니, 아빠 못 참아. 그거 뭔데? 이러지 말라고요. 원래 여보 이거 배를 좀 주자. 네. 아? 먹을 거 아니지? ASMR 들어가 봐. 이거 어디야? 이렇게 헷갈리지? 맛있다. 술을 못 먹네. 아니야. 너 방금 낀거 나 봤어. 밥 먹어. 근데 엄마 이게 많아. 몇 거야? 범준이 오빠. 빵빵. 빵빵. 나이가 마셔야지. 기절. 아니다? 컵은 바로 드세요. 컵은 없어. 언니 근데 여기에 염통이 있어? 염통? 글쎄. 있어. 모둠이야. 갈대. 잠깐만 기다려. 예쁘다. 거기 같다. 곱창 먹었지. 왜 힘든가? 적당히 해라. 여기 올려서 떡은 바로 먹어도 돼. 물려는 뭐야? 이렇게 생긴 거. 맛있게 드세요. 이거는 과. 먹는 거예요? 그냥 먹는 거예요? 내 젓가락. 올렸는데? 올거 같은데? 아들 젓가락 어디서 뺐어요? 젓가락? 너 젓가락 없어? 와 너무 맛있다. 이건 바로 먹어도 돼요. ASMR. 너무 맛있어? 아, 토마토는 네가 직접적인 키우는 거구나. 개인 접시가 드렸는데 개인 접시 없나요? 네, 갖다 드릴까요? 여기 좀 남는데? 아 우리만 저게 없었네. 네, 갖다 드릴게요. 갖다 드릴게요. 싸서 추가되세요. 네, 살짝 크기만 가지고 드셔도 되세요. 일단 먹어도 맛있지만 냄새가 좀 되게 좋다.
지금 먹고 빵 먹어도 돼요? 안 좋아? 드시는 분도 계시는 대로 안 드시는 대로. 안 좋아? 드시는 분도 많이. 아 뜨거워. 이게 소의 내장 있지 안에 거기는 부위들을 다 이게 소가 두껍잖아. 소가 그걸 먹고 소화를 시킬 때 드셔도 되세요. 요 고창만 되고 먼저 드세요. 하나 드셔도 돼. 고창 맛이잖아요, 지금. 여기는 많이 저쪽도 해주세요. 뭘 좀, 이걸 좀 이따 먹고. 그거 먹어도 되고 이거 먼저 먹어. 이거 한번 먹어보세요. 이게 지금, 이게 메뉴가 뭐야? 곱창 모듬 4인분? 3인분? 3인분씩? 이거 지금 먹어도 되는 거 아니야, 이거? 이거 아직 먹으면 안 돼? 저게 이게 너무 맛있게 생기지 않았어, 지금? 맞아. 씹으면 되게 생각나거든. 그러니까. 조금만 이따가 먹으라. 이거 먹어. 먹어. 다 있었으면 완전 좋았겠다. 다음에 다 있을 때 한번 또 와요. 건물도 많이 드셔도 돼요. 어떤 게 대창이에요? 이게 대창이에요? 이게 됐잖아요. 이게. 이거 시켜서 한번 먹어요.
맛있어? 맛있어? 설마 맛있어? 좀 맛있어? 맛있어? 이거 식감 나겠네? 오빠 먹는 이거? 아 바삭바삭 맛있어. 고기는 별론데? 아 그래? 이걸 먹고 싶은 이유가 있었네. 언니 여기까지 하세요. 지금 당겨. 옆 테이블이 좀 막걸리 있었어. 나는 가능한데. 지금 여기서 혼자 가능해. 가능한 사람 먹어. 대표로 먹어, 대표로. 어? 이거 쓰라 그러더라고. 아, 이거 신경 쓰지 말고. 같이 먹으면 나도 먹어. 혼자 먹고 주전까지 해. 괜찮으시겠어요? 박제할 거잖아요. 유튜브에. 우린 다 가지, 집에. 나 먹어볼래. 원래 술 안 드셨어요? 원래? 결혼하기 전에 먹었어. 결혼하고 나서 끊으신 거예요? 가능한 데가 있으니까. 담배도 한 방에 바꾸는 거. 아니, 여기서 이 와이프가 너무 멋있어. 와이프. 남자, 여자 그 형실에서 다른 점 서로 부부인데. 근데 결국에 이 맛있는 거 보면 제일 먼저 생각나고. 이제 맛있는 거 먹을 때는 생각이 나지. 양이라고 그러냐? 양이요? 영화가 안 본 지 오래됐다. 레미제라고 해요, 우리 맞다고? 그랬던 것 같은데. 레미제라블이 마지막 영화였지. 원래 이제 거의 학교 안에다 있어. 메이플 아니야? 늦었잖아요. 아, 하트를 만들었네.
여기 아직까지 하냐? 메이플 스토리가? 카트라이더만큼 장수 게임인데? 진짜 이거 진짜? 그거 있지 않았나? 다음날 날씨랑 보고 어차피 우리 그 사무실에서 갖다 놨으니까 출근해서 아니다 근데 목요일날 약속은 아니야. 떴을 것 같아. 아니 아무튼 그거는 날씨 보고 저희 가. 야 뭐야 야 이쪽으로도 좀 줘. 여기도 여기 안 먹어 거기. 야 너네 지우라 국수 먹을래? 잔치국수? 괜찮아? 배 불러? 배고프다가 여기 볶음밥 왜? 같이 먹어. 볶음밥. 저는 한개국수 먹을래요. 아 그래? 그럼 여기 두 개만 볶을까? 그리고 잔치국수 시켜주고 채영이 아버지 이쪽으로 오라 그러고. 게임 생각하고 그러니까 게임 생각하면 심심한 거야. 그거 하면 다 알겠죠. 야 너네 안 먹어? 그 퀘스트 있잖아요. 그런 퀘스트가 첫 번째 이거 할 차례예요. 지금 얼마 차례요? 돼지도 다 먹었네. 아니에요. 하나 내고. 아빠 잔치국수 이거를 먹습니다. 나이는 알 수 없는 거 아니야? 이걸 못 맞추다니. 다시 나. 아니 다시 말하면 맞아. 7명이 있었고 2명이 내렸어. 이거 한 6명 타고 3명이 내렸어. 내가 맨 처음에 물어봤어. 이거 버스 아니 나이가 아, 내 나이를. 그럼 이모 나이를 말했으면 되는데. 나 지금 이 건물 계산하고 있다가. 그냥 자기 나이가 모르겠네. 그러니까 그 앞에는 페이크야. 페이크 너무 페이크다. 근데 너무 이해를 못하는 것 같은데. 그러니까 재미가 없는 것 같아. 한 방에 이해를 딱 해야 되는데, 어? 문제 하나 내고 계속 설명을 해야 되니까. 아까 나 올챙이 속도 막혀가지고 지금. 고생 되는 나 미치기 전에 어렵다. 언니한테 이거 약간 이렇게 아 이건 알아. 그냥 한 번만 해줘. 아 뭔데? 라면 5,000원. 따라해봐. 라면 5,000원. 라면 5,000원. 물면 7만원. 쫄면 500만원. 쩔었다. 턱이 부러운데? 아니 아니야. 다시. 오늘 일단 뭐가 묻었대. 아 인사 잘한다 그거 아니야? 아니요. 그러니까 턱이라고 하고 아니 턱을 만지면서 이마에 묻었다고. 이번에는 네. 하나 더. 사장님 여기 하나. 네. 숟가락 하나만 주세요.
이거 안 뜨거 너 지금 그러지 마. 사과가 몇 개나 달려 있을까요? 이거는 답이 두 개예요. 사과는 너무 사과가 몇 개 달려 있을까요? 사과는 사과 없어. 아니 너 말을 너무 못해. 네 개? 답이 두 개라고 했잖아. 아 이거 봐 또 이해 못한 것 같아. 지금 이해했어. 코카콜라 해줘 코카콜라. 이거 입술 안 붙이고. 다시 해봐. 안 해봐. 다시 해봐. 이거 박제될 것 같아. 기다려봐. 그냥 말해보세요. 코카콜라. 아, 안 되네? 아, 어려워. 말해봐 서연아. 코카콜라. 코카콜라. 다시. 코카콜라. 코카콜라는 원래 안다. 그냥 말해봐. 해봐. 이제 알아요. 나 지금 왜 보이지? 여기 하나 주시고. 지난주 그만 있나? 지난주 그만. 100는 폭스라고 그랬어 윤준이가. 100에 이거 현수씨 거야. 지난주 아주 무거워. 지난주 아주 무거워 이거. 많은 거 아니에요? 나도 이거 보이라고 했었는데. 근데 안 먹어. 안 매워? 언니. 누들포를 5개 말해요. 누들포를 뭐야? 그리고 그럼 여기 구분해야 돼. 내가 바꿔서 구분해야 돼. 난 이거 가지고 얘가 봤거든요. 이제 이미 이거 답을 알고 이거 못 맞지? 내가 정원이가 수리를 가서 칫솔을 달라고 하면 어떻게 해야 할까요? 네? 아 이렇게 할 거죠. 딱 그렇죠. 그러면 장님이 슈퍼에 가서 지팡이를 달라고 하면 어떻게 해야 될까요? 지팡이 달라고. 나 언제 지팡이 달라고? 연잎으로 시키면 말할 수 있잖아요, 장님. 지팡이 달라고. 방금 이랬어. 방금 이랬다고. 맞아 맞어요 저. 아무도 못 봐서 조용히 하네. 아니 근데 이번에 유튜브에 여기 특집으로 나오는 거 아니에요? 되게 어렵다, 근데 저거. 오늘 한번 써야 되겠다. 말을 끝까지 듣고 자기. 아니, 뭐가 하나 더 나올 줄 알았어. 세 개, 두 개 앞에 페이크를 던지고 세 번째 질문이니까. 이거 뭐야? 뭐에서 나오는 거야?